มัด มัด ผ้าฟางใส่นี่นะ เออ ผ้าฟางสีแดง มัดใส่ตัวนี้ เออ ครับตัวนี้ แล้วก็เอาไปเลยบัดนี้ ไปเลย ระวังดีๆเด้อบัดนี้ เขาถอดไปเลยเลยติ แม่น นี่ดอกไฟ นี่ก็ส่ำไฟฟ้าเด้ มีอย่างนี้ก็ได้เนาะ ใครเราอยู่นี่ เราอยู่ใกล้เจ้าของที่ เจ้าของที่แล้วก็ใจดีเด้ มีหยังซะบ่สิ่งแดงๆ เฮือนคนบ่มีหยังอะนะ โรงงานเด้ โรงงานหยังอะนะ โรงงานนั่น โรงงานไม้อัด มาที่ใหม่เบาสิงพี่น้องเอ้ย มันบ่ได้มาหลายมื้อแล้วเนาะ สบายดี สบายดีพี่น้อง FC เบิดสุขุสุคน พ้อกันคือเก่าคือเดิม พ้อกับช่องสาวบุญมาอีกแล้วพี่น้อง มีโอกาสมื้อนี้แวะมาหาทางเบาสิงมื้อนี้นะ สาวบุญมีโอกาสแวะมาหาทางเบาสิง ตั้งแต่มาจ่ายเงินนั่น ค่าที่แล้ว สาวบุญก็มาอีกเทื่อหนึ่งเทื่อสองก็บ่พ้อลาวเนาะ จนย้ายมาอยู่ที่ใหม่ สาวบุญหากะมามื้อนี้ ดีใจนำลาวพี่น้องเอ้ย เห็นคือว่าแจ้งข่าวดีสิได้เฮือนได้ซานหลังใหม่แล้วเนาะ ดีใจนำที่มีพักบ่อนพักอาศัยพี่น้องเอ้ย มีดินเป็นของตัวเองเนาะ มีผู้หลักผู้ใหญ่ได้ช่วยเหลือเข้ามา ก็ดีใจนำลาวทางเบาสิงก็ได้ ก็ใกล้สิมีเฮือนซานอยู่แล้วเนาะ ก่อนอื่นสาวบุญขอบบุญขอบคุณ FC ทุกคนที่คอยให้กำลังใจสาวบุญเสมอมาเนาะ บ่ว่า FC เก่า FC ใหม่พี่น้องเอ้ย ที่มาให้กำลังใจเนาะ บ่ว่าสาวบุญไปใกล้ไปไกลเพิ่นก็ตามให้กำลังใจโดยตลอดเนาะ เดี๋ยวลงไปทักทายทางเบาสิงก่อน โอ้ย ดีใจนำลาวเด้บาดนี้ โดย สบายดีเด้อทางเบาสิง เนาะ โดย เป็นไงบาดนี้เนาะ มาฮอดทางนี้มื้อนี้เนาะ มาฮอดแล้วเวียกทางนั้นพอดีบ่สิ เคลียร์เรียบร้อยแล้วบ่บาดนี้ เข้าที่เข้าทางล่ะ ว่าสั้นแล้ว ว่าจบแล้ว สรุปแล้วในไหน เอาแบบสรุปเลยเลย แบบสรุปเลย แม่น เอาแบบสรุปเลย สรุปทั้งเต้ยทั้งรองเลยบ่ เลย ก็ตอนนี้ก็ถือว่ายังอยู่นำกันอยู่ เอา ข่อย ยังอยู่กันอยู่ตอนนี้เนาะ แม่น ก็คือสิแม่นเว้าเล่นเว้าหยอกกัน ผัวข่อยว่า เอ้า บ่ให้เฮ็ดแล้วแนวนั้น ข่อยว่า แล้วมื้อนี้ก็คือจบ ก็คือเฮ็ดใบยกย้ายมาให้เพิ่นเรียบร้อย แล้วก็ส่งแม่เพิ่นขึ้นรถมานี่ ถือว่าจบ สรุปแล้วทางบ่าวทองใสกับสาวฝนน่ะ ยังอยู่ ยังอยู่นำกันคือเก่า เข้าใจกันแล้วบ่ ได้ว่า ก็ว่าซั่นแหละ ตามที่เฮาถาม กันไปเนาะ เพิ่นก็ว่าเข้าใจกันอยู่ หากเฮาก็บ่ฮู้นำเพิ่น ก็ต้องปล่อยเพิ่นพิจารณากันเองบัดนี้ คู่ของเพิ่นเด้ ว่าแล้วมันก็ค่อยดีค่อยเซาไปแล้วเนาะ แม่น แม่น มันยังฮ้อนอยู่กับมันก็ โดย ปรับปรับด้วยก็สิปรับเข้ากันไปไวก็บ่ได้เนาะ โดย ฝนตกแหละสิมอดอยู่ดอก ตอนนั้นไฟมันลุกเด้ มันแดด เออ เอาให้เพิ่นปรับ โดย เข้าหากันเนาะ โดย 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 คือว่าอะไรทางเฮาก็ซอยไว้แล้วก็อยากให้เพิ่น อยากให้ถูกต้องกันเนาะ เนาะ บ่ให้ โดย บ่ให้ผิดกันนั่นแหละ แม่น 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 พากันเฮ็ดกันสร้างหาไป โดย ก็ได้ เดี๋ยวเข้าไปหาทางบ่าวสิงห์มื้อก่อน โดย โอเค บ่าวแสน เดี๋ยวข่อยก็สิเข้าไปนำคือกันล่ะเนาะ โดย เพราะว่ามื้อนี้น่ะสั่งเครื่องมามื้อนี้ สั่งเครื่องมาเฮ็ดเฮือนบ่ สั่งไม้เส้นสาวบุญเด้ โอ้ เอาเพิ่นก็มาแล้วเด้หั่นน่ะ โอ้โห ไม้แดงคักอีหลีบาดนี้เนาะ คักบ่ยังจ้ะ เอา พี่น้องเอ้ย ดีใจนำแล้วบาดนี้ โอ้ เอาเลยหามาพี่เอ้ย ฮะ มาครบหมดเลยบ่นี่ โอ้ โอ้ เสาไม้แดง โอ้ สั่งไม้เส้นมาแล้วบ่าวแสน คันฝนบ่ตกเพิ่นก็สิมาไวอยู่ดอก เอา ดีใจนำลาวพุ้นนี่ สิได้เฮือนแล้ว โอ้โห สั่งไม้มาแล้วบ่าวแสนก็ได้ ถือว่าสาวบุญก็มาพ้อแบบข่าวดีเด้นี่พี่น้องเอ้ย โอ้โธ่ คัก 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 เสาไม้แดงคักอีหลีอันนี้พี่ คักแล้ว คักแล้วพี่น้องเอ้ย มันก็ได้ นี่เด้อ เพิ่นดุดขี้ดินออกให้บ่อนปงไม้ปงตอกเนาะ โอ้ ดินดอนตอนหญ้าเพิ่นก็ได้ ป้าเด้อ คักแล้ว คักแล้วบาดนี้นะ คักอีหลีพี่น้องเอ้ย สองหม่องเด้ โอ้ สั่งไม้มาลงนี่เลยบ่ มาลงนี่แล้วก็กลับไปลงบ้านประตูอัน ประตูคำพายนำเลย อ๋อ แต่ว่าเฮาได้สั่งมาแล้วก็ปกติคันไม้ 10 กว่าเส้นเพิ่นก็บ่มาส่งอยู่แล้วนะ แม่นๆ อันนี้ เฮาสั่งรวมกันมาแล้วเพิ่นมา แบ่งให้เนาะ พอดีมันก็ตกอยู่ ได้ ตกอยู่ 50 60 กว่าตัวจัก 50 กว่าตัว อ๋อ ตกลงได้มื้อได้ยามนะบ่ โอ้ ยังอยู่ได้สาวบุญ ยัง ยังบ่ได้มีค่าสร้างอยู่เด้ โอ้ ยังบ่ทันมีค่าสร้าง โดย เท่าใดค่าสร้างเพิ่นน่ะ ค่าสร้างน่ะ 5 ล้าน 5 ล้าน โอ้ แม่น แล้วไปเลย แล้วไปเลยกับ 5 ล้านหั่น แม่น ยกทั้งขึ้นเลยนะ อ๋อ มี 5 ล้าน ยังบ่ทันได้ค่าสร้าง แต่ว่า แต่ว่าไก่หั่นน่ะได้เบิดแล้ว ค่าไม้นี่ ไม้เซ็ตนี่มีแล้วนี่ บ่าวแสนสั่งมามื้อนี้ แล้วก็ค่าสังกะสีแล้วก็มีแล้ว อันนี้ยังไม้แป้น บัดนี้ยังไม้แป้น ที่ว่ายังบ่ทันได้มีอะนะ ยังไม้แป้น ฝาเด้ ฝาเด้ ฝานี่ก็ยัง เพิ่นเอากระจาดบ่ หรือว่า กระจาดนี่ อ๋อ กระจาดธรรมดาเฮานี่ กับค่าสร้างเนาะ กับค่าสร้าง ค่าสร้าง 5 ล้าน มันเป็นบางอย่างสาวบุญเลย ถ้าว่า โดย มีทางใดสมทบกันมาก็ได้ บ่เป็นหยัง ได้เนาะ โดย ช่วยกันไป โดย ผู้เล็กผู้น้อย ผู้หนึ่งอย่างหนึ่ง ผู้หนึ่งอย่างหนึ่งก็ มันก็ ก็พอเองมัน แม่น แม่น ผู้ใดก็แบบว่า โดย สมทบกันไปคือเก่าหั่นแหละ เพราะว่ามัน โดย ได้อันใดก็ เออ คันว่าทางข่อยมีหยังข่อยก็สิแจ้งไปนำอยู่ดอก โดย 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 เพิ่นย้ายมาได้จักมื้อแล้วนี่ โอ้ จักมื้อแล้วเนาะนี่ สองมื้อ สามมื้อ สองสามบ่ เห็นบุรุงปุ้งป่วยอยู่ สามมื้ออย่าสาวบุญเด้ เอาสามมื้อ ข่อยก็ว่าสิมาแต่มื้อนั้นแล้ว พอดียากทางพุ่นก็เลยบ่ได้มาเลย โดย เอานี่ก็คือว่าสำเร็จแล้วบัดนี้เนาะ โดย โดย ภารกิจแล้วเนาะ จบภารกิจแล้วก็เลยมาเยี่ยมบ่าวสิงห์ก่อน ว่าลาวฝันดีบ่ ลาวมานอนที่ใหม่นี่ ที่ใหม่เนาะ โดย เอาซะเนาะ โอเค โดย โดย เหื่อย่อยแล้วเนาะ โดย บ่าวแสนสั่งไม้มาพี่น้องเอ้ย ผู้ โอ้ มาอยู่บ่อนนี่โล่งคักแท้ อันนี้บ่าวสิงห์ โล่ง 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 อันนี้ สบายดีเด้อบ่าวสิงห์ โดย มานอนจักคืนแหละ โอ้ย คืนที่สอง คืนที่สอง โอ้ เบิ่งเด้อ ขออนุญาตเด้อ ฝันดีอยู่บ่ ก็บ่ได้ค่อยฝัน บ่ได้ฝัน แม่น โอ้ มาได้สองคืนนี่แล้วเนาะ โอ้ คักแล้ว อยู่นี่กับอยู่พุ่นตัวใดคัก อยู่ที่ตัวเองกับที่เพิ่นน่ะ ก็ประมาณส่ำกันนี่นะ ส่ำกัน แม่น โอ้ คักเด้พี่ เรานอนอยู่นี่ คักแล้ว คักแล้ว บ่าวสิงห์มานี่ ใส่ตัดผมทรงหล่อ ยังถือหมวกไว้คือเก่าอยู่ จังได๋มันเป็นก้อนนี่เด้บ่าวสิงห์เอ้ย ตัดผมแล้วบัดนี้สระแล้ว อย่าฟ้าวถือเด้อ มันแห้งก่อนเด้อ จังถือบัดนี้ หมวก กินข้าวแล้วบ่มื้อนี้ กินแล้ว กินแล้ว กินกับหยังมื้อนี้ กินต้มข้าวเปียก ต้มข้าวเปียก แม่น ต้มแบบต้มข้าวเฮานี่บ่ บ่ เพิ่นเอามาให้ โอ้ ข้าวเปียกเส้นบ่ แม่น โอ้ เห็นบ่าวแสนแล้วว่าลาวมาสั่งไม้แล้วว่ะ จังได๋ไม้ก็มาแล้วว่ะ นอนนี่สิเย็นอยู่บ่าวสิงห์ มันโล่ง ตัวนั้นมันต่ำ มันปิ่นหนา อันนี้มันแบบลมเข้ามาเนาะ แม่น โอ้โห ตัวเตียงลาวหลายอันเลยบัดนี้ สามสี่ สามอัน คักแล้วบัดนี้ แต่เจ้าของนี่เพิ่นก็อยู่ใกล้เนาะ ก็คักแล้วบัดนี้ได้มาอยู่ที่ใหม่เลย เสาก็มาละ รอแต่ไม้บัดนี้ คักคักคัก เขาจ้องข่อยบ่นะบ่าวสิงห์ แม่นแล้วนะ ลืมคันจ้องแล้วเก็บไว้ให้ ฝนตกเขาว่า เอ้า คันจ้องข่อยไปไส อันนี้เขาว่า บ่เขามาเห็น เอ้า คือของข่อยได้ดอก มื้อยังซี้นหมูไผซื้อมานะ บ่าวแสนบ่ แม่น เออ มาเฮ็ดย่อยไว้บ่ อันนี้บ่อนนี้บ่เพิ่นสิตั้งเฮือนนะ เจ้าบ่ขุดอันนี้ เจ้าบ่ พากันขุดเมื่อวานนี่ โอ้ พากันขุดเมื่อวานนี่ แม่น ทางบ่าวแสนนำบ่ บ่าวแอนพร้อมบ่ แม่น คักแล้วบัดนี้ ฝนตกแฮงบ่คืนนี่บ่าวสิงห์ ก็แฮงเติบ บ่ได้ฮั่วบ่ ก็ฮั่วอยู่ โอ้ ฮั่วแล้วเนาะ มันบางเนาะ ก็ฮั่ว ลุกนั่งบ่ ฝนตก ก็บ่ได้นั่งนะ นอนเนาะ เนาะ นอน นอน หม่องใดมันฮั่วก็ย้ายไปเนาะ โทษได้แว่นใหม่บ่นะ ไผซื้อแว่นมาให้นะ บ่าวแสนยา บ่าวแสน เออ คักแล้ว แล้วบ่าวสิงห์ลาวย้ายมาอยู่พี้ก็คักแหละ คักคักคัก บ่อนลาวดังไฟ ใครดอกอยู่ป่ามีฟืนหลายเนาะบ่าวสิงห์ แม่น หาเก็บเอาสำบาย รอเพิ่นมาส่งไม้แล้วว่ะ ดีแล้ว ได้มา อันตัวนี้มันเป็นที่เฮาเนาะ ตัวนั้นมันเป็นที่เพิ่น อันนี้บ่อนลาวนี่ก็คักอยู่เด้ บ่อนลาวอยู่นี่ก็ได้ มีคนเข้ามาหาหลายอยู่บ่ช่วงนี้ ก็ยังคนมี มีแต่บ่าวแสนกับบ่าวแอนบ่ แม่น เจ้าก็จื่อข่อยอยู่บ่ ก็เห็นหน้าจังบ่จื่อ เห็นหน้าจังจื่อ บ่จื่อซื่อบ่ จื่ออยู่บ่ซื่อกะ ก็จื่ออยู่ ซื่อแนวใด แต่ว่าบ่ได้ค่อยจื่อ มันหลงๆลืมๆนะ เออ จื่ออยู่ บ่ค่อยจื่อ สาวบุญข่อยก็ได้ สาวบุญมาว่าสิก็ได้ จื่ออยู่ลาว คันเห็นหน้าแล้วจังจื่อลาวว่า ก็บ่ติลาวเลยพี่น้อง มาหลากหลายคนก็ บ่ทางหยังอีกบ่ บ่เฮ็ดเวียกหยังบ่มื้อนี้ มันหากะแดดนะ เออ มันหากะแดด ฝนหากะถ้วยเนาะ แม่น เจ้านอนบ่ได้กางมุ้งบ่ บ่าวสิง ฝนมันตก กางมุ้งยุงเลย ช่วงนี้ยุงหลายแท้อยู่ป่าซ้ำ จุดยาเอาบ่ ฝนตกแล้วก็บ่ได้กาง เออ ฝนตกแล้วบ่ได้กาง มันเปียกติ แม่น เปียก เขากินข้าวกินหยังพุ่นนั่น กินข้าวเปียกแล้วว่ะ บ่าวแอนซื้อมาให้แล้วว่ะ เห็นนะบ่ดอกไฟตะกี้ฮะ ซื้อตัวใหม่บ่ ซื้อตัวใหม่ ซื้อตัวใหม่ อันแบบนี้บ่เขาเอาไปตอนนั้นนะ แบบนี้เลย ก็แบบนี้แหละ แต่ว่ามัดผ้าฟางใส่นี่นะ เออ ผ้าฟางสีแดง มัดใส่ เออ เออ ครับ ตัวนี้ แล้วเขาเอาไปเลยบัดนี้ ไปเลย ระวังดีๆเด้อบัดนี้ เขาถอดไปเลยเลยติ แม่น นี่ดอกไฟ นี่ก็ส่ำไฟฟ้าเด้ มีอย่างนี้ก็ได้เนาะ ใครเราอยู่นี่ เราอยู่ใกล้เจ้าของที่ เจ้าของที่แล้วก็ใจดีเด้ มีหยังสะพอสิ่งแดงๆ เฮือนคนบ่ มีหยังอะนะ โรงงานเด้ โรงงานหยังอะนะ โรงงาน นั่นโรงงานไม้อัด อันนะ แม่น โอ้ เป็นโรงงานไม้อัด แม่น เจ้าเคยเข้าไปเฮ็ดเวียกอยู่บ่ บ่ได้เข้าไปซื่อ บ่เคยเข้าไปเทื่อ เข้าไปอยู่แต่ว่านั่น เออ คนหลายบ่อยู่ฮะ คนนั่น หากเคยเข้าไปซื่อแต่บ่เคยไปเฮ็ดงานนำเขา เข้าไปนั่นซื่อ โอ้ เป็นโรงงานไม้อัดติ แม่น โรงงานอินเดีย เจ้าของเพิ่นเป็นอินเดีย แม่น โอ้ เจ้าก็เคยเห็นเจ้าของเพิ่นบ่ จังจักว่าอินเดีย ก็สนิทสนมกันแล้วนะ โอ้โห เจ้าก็ฮู้จักหลายคนอยู่ซะนี่ เออ เอา พี่น้องเอ้ย เราก็เคยฮู้จักอยู่ สนิทสนมเพิ่นแล้วว่ะ ถ้าว่าเพิ่นอยากเอาเจ้าไปเฮ็ดงานนำ เจ้าก็สิไปอยู่บ่ บ่ได้ไปนะ บ่ได้ไป แม่น ให้เฮือนให้ซานแล้วก่อนเนาะ คันไปทางใดก็เนาะ เออ ตอนนี้อย่าฟ้าวไปไสเด้ ตอนนี้ มื้อนั้นคือว่าบ่าวแสนไปหาเห็ดอยู่ไสมื้อน่ะ เอ้ย ตูบตัวนี้ อยู่ศาลาทางเข้านะ ศาลาตัวนี้ ข่อยมากับบ่าวแอนไปไสเด้ บ่าวสิงห์บัดนี้ว่า เมื่อบ่าวแสนมา เฮาหาพ่อบ่วะ มันฮ้อนติ แม่น เออ ก็เลยมานอนอยู่หั่น ข่อยมีอยู่อันคาราบาวนำรถข่อย เจ้าสิกินบ่ กินอยู่ เออ เดี๋ยวข่อยไปเอามาให้ก่อนเด้อ เอ้า บ่เจ็บท้องบ่ เจ้ากินอันนี้ ก็กินอยู่นะ กินอยู่บ่ เออ ไคอยู่ ย่านว่าผิดกระเพาะกระแพะ เจ้าบ่ได้เจ็บบ่ ท้องไส้เจ้าซุมื้อนี้ ก็ไคแน่ อ๋อ ก็แต่กินยาตะกี้แล้วก็บ่ได้เจ็บเลยติ แม่น ซื้ออันนี้มาฝากลาว เทื่อลาวอยากขุดโพน เทื่อลาวกินแล้วลาวอยากออกกำลังกายแล้วเด้เนาะ เออ อ่านได้บ่ฮะ อ่านให้ฟังดูฮะ ว่าสิ โอ้ บ่ได้อ่าน ฮะ ลองเบิ่งดู อ่านบ่ออก เจ้าบ่ได้เป็นหนังสือบ่ บ่ได้เป็นเลย โอ้ กินแล้วแล้ว เพราะมันเย็นหา มันบ่เย็นบ่แซ่บเด้ คันกินข้าวแล้วก็กินได้ เออ บ่ทันได้กินข้าวเลยกิน ยามมันสั่นเนาะ เบิ่งดูหา มีหยังอยู่หา มีบ่ โชคดีบ่ หยังบัดนี้ มีหยัง โอ้ยเนาะ บ่โชคบ่ดีเลย เออ กินจะได้มีแฮงไปหาขุดโพนบัดมันแห้งนี่ ให้ลาวกินเบิ่ง ระหว่างเอ็มร้อยกับคาราบาวตัวใดแซ่บกว่ากัน ตามเจ้ากิน ส่ำกัน ส่ำกัน อ่ะ สวัสดีพี่น้องเอ้ยเนาะ เดี๋ยวให้ทั้งบ่าวสิงห์พักผ่อนก่อนเด้อ เดี๋ยวจั่งพ้อกันในคลิปหน้าเนาะ อ่ะ สบายดีนะบ่าวสิงห์เด้อ สบายดี เด้อ เอา ดีใจนำ บ่าวแสนสั่งไม้มาให้เลย จั่งใดก็ได้มื้อได้ยามเพิ่นยกขึ้นดอกเนาะ เออ เอา เดี๋ยวสกุลสิเลาะเบิ่งรอบๆ ก่อน ดีใจนำลาวพี่น้องเอ้ย ทางบ่าวแสนลาวว่า ขาดหลายอย่างอยู่ ว่าซั่น ยังค่าสร้างแหน่ ยังค่าสร้างแหน่ ยังหลายแนวอยู่ลาวว่าซั่นเนาะ ถ้าผู้ใดอยากช่วยลาวหรือว่าอยากสมทบกันคนละเล็กละน้อยเนาะ สาวบุญก็ยินดีเป็นสะพานบุญให้คือเก่าพี่น้องเอ้ย สำหรับคลิปนี้สาวบุญก็บ่มีหยังหลายพี่น้องเอ้ย แวะมาหาทางบ่าวสิงห์ ไปเด้ แวะหาทางบ่าวสิงห์เพิ่น เด้ ดินแล้ว คักๆๆ เปะทาง เปะทางเลย ดินด้านนี้ก็ได้เนาะ ฝนมันตกแฮงอีหลีหล่อเลยพี่น้องเอ้ยเนาะ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็บ่มีหยังหลาย แวะมาแสดงความดีใจ หรือว่ายินดีนำบ่าวสิงห์หั้นล่ะ ทางบ่าวแสนเพิ่นก็กำลังสั่งไม้มาอยู่ตอนนี้ กำลังมารอถ่าอยู่ว่าซั่นเนาะ โอ้ เสาลาวก็ไม้แดงคักซ้ำ อ่ะ โอเคเด้อพี่น้องเด้อเนาะ สำหรับคลิปนี้ขอตัวลาพระจากไปก่อน พ้อกันในคลิปหน้าพุ้นแหละ ขอบคุณขอบคุณทุกคนที่เข้ามาเบิ่งมาชม คอยติดตามแล้วก็ให้กำลังใจสาวบุญเนาะ บ่ว่าไปใกล้ไปไกล ก็ให้กำลังใจคือเก่า อ่ะ เบิ่งให้แล้วก็อย่าลืมกดไลค์กดแชร์ให้ เบิ่งคลิปแล้วก็อย่าลืมเบิ่งโฆษณาให้นำแหน่เด้อพี่น้องเด้อ อ่ะ ไปแล้วคลิปนี้ พ้อกันคลิปหน้า สำบายดี